మహబూబాబాద్ జిల్లాలో ఈదురుగాలులు బీభత్సం సృష్టించాయి. బయ్యారం మండలంలో గాలి దుమారం కారణంగా గ్రామాల్లో రైతులు భయాందోళనకు గురవుతున్నారు. ఏజెన్సీ గ్రామాల్లో ఒకవైపు తీవ్ర ఎండలు, మరోవైపు ఈదురుగాలులు తీవ్ర ప్రభావం చూపుతున్నాయి. నారాయణపురం గ్రామంలో గాలి బీభత్సం సృష్టించింది. బలమైన గాలులకు చెట్లు కూలిపోవడం, ఇళ్లలో వంట సామగ్రి దెబ్బతినడం వంటి ఘటనలు చోటు చేసుకున్నాయి. అలాగే మొక్కజొన్న గాలికి కొట్టుకుపోవడంతో రైతులకు భారీ నష్టం వాటిల్లింది. చేతికొచ్చిన పంట నష్టపోవడంతో అన్నదాతలు తీవ్ర ఆవేదన వ్యక్తం చేస్తున్నారు. బయ్యారం మండలంలోని మొక్కజొన్న రైతులు తీవ్ర ఆందోళన ఉన్నట్లుగా తెలుస్తుంది. నష్టపోయిన రైతులను ప్రభుత్వం వెంటనే ఆదుకోవాలని వారు విజ్ఞప్తి చేస్తున్నారు.